간질간질 그 느끼는 신경 자체가 우리 대부분 다 목이나 여기가 간질간질하니까 여기나 다 여기 폐에 문제가 있다고 생각하지만 그 기침신경은 당연히 폐 기관지 목에도 있지만 간질간질 느끼는 신경은 코 안에도 있고요. 귀 안에도 있고 식도 안에도 있고 그 다음에 이 배 위쪽 그 식도 끝이나 횡격막 쪽에도 있어요. 굉장히 많은 곳에 기침을 느끼는 신경이 있기 때문에 그런 쪽에 자극이 가도 이런 기침을 할 수 있어요. 결론적으로는 여기가 간질간질해서 기침이 나오니까 여기라고 생각하지만 원인은 다른 데 있어요. 그래서 어떤 분들은 귀 파다가도 기침하는 거 제가 그래요. 저 귀 파다 보면 막 기침 나서 막 귀를 못 파요. 제가 이것도 반사인데 기침 신경이 이 안에도 연결되어 있기 때문에 그렇고요. 그래서 다 기침하는 게 다 기관지 폐 쪽은 아닐 수 있다.